މިވަގުތު މި ހަރަކާތްތެރި ވަނީ ލީޑަޝިޕް ގޭމްސް. ދެން އަޅުމެން ލީޑަޝިޕް ގޭމްސްތަކު ތެރޭގަ އެބަހުރި ކުދިންނަށް ފުރަތަމަ އަޅުމެން ކިޔާލަދިނީ ކުދިންނަށް އެޒް އަ ލީޑަރ މިސާލަކަށް އެ ކުއްޖާ ގައިގަ ހުންނާނެ ސިފަތައް، އެކުދިން އަމިއްލައަށް އެކުދިން މި ނަށް ފެންނަ ލީޑަރސުން ގައިގަ ހުންނަ ސިފަތައް ފުރަތަމަ އައިޑެންޓިފައި ކުރި. އައިޑެންޓިފައި ކޮށްފަ ދެން އަޅުމެން ކުދިންނަށް މި ކިޔާދެނީ އެކި ގޭމްސްތަކުގެ ޒަރީއާއިން ކިހިނެއްތޯ އެކުދިން މިސާލަކަށް ކެތްތެރިވުން ދަސްކުރާނީ ކިހިނެއްތޯ. ދެން އެކުދިންނަށް ޕްރެކްޓިކަލީ އަޅުމެން ބައެއް ގޭމްސްތައް އެބަ ގެންދަން. ދެން އެ ގޭމްސްތަކުގެ ތެރެއިން އެކުދިން ކިހިނެއްތޯ ކެތްތެރިވާން ދަސްކުރާނީ، ނޫނިޔާ ކިހިނެއްތޯ އިސްނަގައި މަސައްކަތް ކުރާނީ. އެކަހަލަ ބައިތަކެއް އަޅުމެން ހިމަނާލާފަ ހުންނާނެ.